챕터 5-26 전치사, 부사, 관사 관련 낱말 익히기 5 1번 다음 낱말을 듣고 따라 말해보시오. 2 2 very very well well yes yes no no 챕터 5-26 전치사, 부사, 관사 관련 낱말 익히기 5 1번 다음 낱말을 듣고 따라 말해보시오. 2 2 2 2 2 2 4 4 5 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 6 7 8 9 5 5 5 5 6 5 6 8 9 10 10 10 11 10 11 11 11 11 10 11 11 12 12 12 12 12 13 14 15 16 시 26. 전치사, 부사, 관사 관련 낱말 익히기 5 1번. 다음 낱말을 듣고 따라 말해보시오. 2. very very well well yes yes no